إن الله بعثني رحمة للعالمين وهدى للعالمين। আল্লাহ পাকর রসুল বয়ান ফরমার যে আঁরারে নিশ্চয়ই আল্লাহ পাকে এই দুনিয়াল্লাই হেদায়ত এবং রহমত হিসাবে ফাটাইয়ে। এই জগতল্লাই যত জগৎসমূহ আছে, দুনিয়া আখিরাতর যত জগত অল আল্লাহ পাকে বানাইয়ে, সমস্ত জগতল্লাই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামরে রহমত, শান্তি এবং হেদায়তর পথ প্রদর্শক হিসেবে বানাইয়েরে ফাটাইয়ে। هدى للعالمين। আর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এরপর হদ্দে, وأمرني ربي عز وجل بمحق المعازف والمزامير والأوثان والصليب وأمر الجاهلية। আর আঁর মহান রবে আঁরে নির্দেশ দিয়ে যে যত রহমর বাদ্যযন্ত্র আছে, কিদা কৌতুকর সরঞ্জাম অল আছে, যত রহমর মূর্তি অল আছে, এবং খ্রিস্টান অলর যে ক্রুশ চিহ্ন আছে, এবং জাহিলি যুগর, অজ্ঞ যুগর যত রহমর নীতি, রীতিনীতি, প্রথা অল আছে, ইন বেয়াগ্গিনরে মিটাই দিবার লাই আল্লাহ পাকে আঁরে দুনিয়ার মধ্যে ফাটাই ইন নির্দেশ দিয়ে আঁরে। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ পাকে নির্দেশ দিয়ে দে কি, যত রহমর বাদ্যযন্ত্র উপকরণ অল আছে, ইনরে মিটাই দিবার লাই। আর যত রহমর গান বাদ্য আছে, ইনরে মিটাই দিবার লাই। আর যত রহম মূর্তি আছে, মূর্তি মিটাই দিবার লাই। এবং ক্রুশ, খ্রিস্টান অলর যে চিহ্ন আছে, এইভাবে ক্রুশ চিহ্ন ইন ব্যবহার গরে, গলার মধ্যে ব্যবহার গরে খ্রিস্টান অলে। এই সমস্ত জিনিস ইন দুনিয়াত্তুন উৎখাত গরিবার লাই। আর যত জাহিলি যুগর যত রহমর কুপ্রথা অল আছে, আর ভুল আকিদা বিশ্বাস অল মানুষর মধ্যে আছে, ইন বেয়াগ্গিন প্রত্যাখ্যান গরিবার লাই, দুনিয়াত্তুন উৎখাত গরিবার লাই আল্লাহ পাকর নবীরে আল্লাহ পাকে কি গইজ্জে, নির্দেশ দিয়ে। হাদিস ইবে মুসনাদে আহমদর মধ্যে আছে কিতাব ইবে। মুসনাদে আহমদ কিতাবর মধ্যে এই হাদিস ইবে বর্ণিত অইয়ে। তইলে আঁরা বুঝন ফরিবো দে কি, আল্লাহ পাকর নবীরে ইয়েন কি ফাটাইয়ে, রহমাতুল্লিল আলামিন হিসাবে ফাটাইয়ে, হুদাল্লিল আলামিন। এই জগৎ সমূহর লাই রহমত আর হেদায়তর প্রতীক হিসাবে বানাইয়েরে ফাটাইয়ে। তইলে হেদায়ত আর রহমতর পরিপন্থী হাজ অইলো দে কি, যত রহমর ক্রীড়া কৌতুক আছে, যত রহমর বাদ্যযন্ত্র আছে, মূর্তি অল আছে, যত রহমর ক্রুশ চিহ্ন ব্যবহার গরন আছে, জাহিলি যুগর যত রহমর প্রথা অল আছে, ইন বেয়াগ্গিন রহমতর পরিপন্থী হাজ। ইন যদি মানুষর মধ্যে থাহে দে অয়, দুনিয়ার মধ্যে বিদ্যমান থাহে দে অয়, ইনর হারনে আল্লাহর রহমত দুনিয়ার মধ্যে আইস্তো ন। আর মানুষ হেদায়তর পথত্তুন বঞ্চিত অইবো। আর ইন যদি তুলি দিত ফাইজ্জে দে অয়, তইলে মানুষ আস্তে আস্তে আল্লাহর রহমত লাভ গরিবো, হেদায়তর পথ তারা ফাইবো, তারা জান্নাত পর্যন্ত পৌঁছিত ফারিবো।